ใสๆ ขาวๆ แบบ โอ้ย นุ่มๆ เอาแล้วก็ได้เหนียงเกลือเนาะพี่น้องเนาะ เกลือโรยจักหน่อย ข้าวหอมๆ สำหรับบัดนี้ บ่ต้องมีอาหารก็ได้ข้าวใหม่นี่เพิ่นว่า พุ้นน่ะ อ้างอีก อ้างอีก สวัสดียามเช้าจ้ะพี่น้อง เช้านี้สาวติ๊กสิพาพี่น้องเข้าครัวมาทำเมนูแซ่บๆ เมนูหากินยากราคาแพงพี่น้องจ๋านะ ตัวต่อจ้ะ ตัวต่อบักหลายหนึ่ง ได้จากพี่สาวใจดี พี่จุ๋มจ้า พี่จุ๋มเป็น FC ที่พาสาวติ๊กไปหาเก็บเห็ดในที่ต่างๆ ไปบอกสถานที่ว่าตรงนั้นตรงนี้เห็ดปลวกออก ถ้าพี่น้องจำได้เนาะ พาไปเก็บเห็ดหลายที่ต่อหลายที่จ้ะ มื้อนี้เอาเห็ด เอ้ย เอาเห็ดว่าซั่น เอาตัวต่อมาฝากพี่น้อง สาวติ๊กว่าเอามาขายบ่จักบาท บ่ เอามาให้กินว่าซั่น โอ้ ถ้าซื้อก็บ่แม่นขีดสองขีดพุ้นบ่นี่ เป็น 100 200 พุ้นบ่นี่ พี่น้องว่ามันโลละพันบ่ โลละเท่าใด คู่มื้อนี่ แต่ก่อนนะมันโล 700-800 คู่มื้อสาวติ๊กบ่จักราคาดอก แต่ดูจากปริมาณค่ะ คือมันหลายอะจ้ะ นะ บักหลายหนึ่ง สาวติ๊กก็เลยว่าสิทำเมนูหมกหม้อ หมกหม้อใส่ไข่ ไข่มีบ่น้อบัดนี้ ในตู้เย็น อ่ะ ถ้าบ่มีก็หมกแต่ตัวต่อนี่แหละจ้ะ เพราะว่ามันหลายอยู่ นี่ หมกใส่ผักอีตู่หอมๆ ตอนนี้บ่าวเคนก็ไปเบิ่งรถเกี่ยวจ้ะ ไปเบิ่งรถเกี่ยว เกี่ยวซอยพี่สาวป้าตุนหรือแม่ยอดขวัญ เกี่ยวหั้นแล้ว แล้วค่อยเข้านาของเจ้าของ ให้รถเกี่ยวลงนาป้าก่อน หรือนาพี่สาวก่อน บ่าวเคนบ่อยู่เลย สาวติ๊กสิทำเมนูรอ หมกตัวต่อจากพี่จุ๋มนี่แหละ เป็นพี่สาวใจดี เอาจริงๆ ก็เป็น FC หั้นแหละจ้ะ รู้จักกัน คือเพิ่นเป็น FC บ่าวเคนสาวติ๊กนี่แหละ แต่ว่าคู่มื้อนี้เป็นพี่สาวไปแล้ว บ่จักอีหยังก็โทรหาเพิ่น รถเกี่ยวก็ให้เพิ่นนี่ล่ะ พี่จุ๋มหารถเกี่ยวให้แหน่ หาเองบ่ได้ หาเองเพิ่นบ่มา แบบนี้พี่จุ๋มก็ทำเรื่องโทรหาผู้นั้นผู้นี้ ไอ้นั้นให้จ้ะ ติดต่อรถเกี่ยวให้ นะ จักหน่อยเดี๋ยวจะพาพี่น้องหมกนี่กินกับข้าวใหม่ของเฮา สาวติ๊กเพิ่งนึ่งนี่พี่น้อง เดี๋ยวนะ ความแซ่บ ความขาว เบิ่งเม็ดใสๆ นี่ โอ้ย พุ้นนะ พุ้นนะ อ้างพี่น้องอีกแล้ว พี่น้องวะ นึ่งสุกใหม่ๆ เมื่อกี้นี่เพิ่งสายแล้วเลยจ้ะ อ้างอีกแล้ว อ้างก็อยากกินนำ เขาบ่ส่งให้พี่น้องวะ ขออภัยอีหลีพี่น้องจ๋า ส่งให้ลูก ส่งให้เอื้อยอยู่กระบี่แล้วมันเบิด เอาไว้เอ็ดข้าวปลูกจ้ะ มันบ่พอที่สิสีมาขายได้ ถ้ารออีกทีก็คือรอข้าว กข 6 พุ้นละจ้ะ หรือข้าวเหนียว กข 6 กับข้าวเหนียวดำหรือข้าวก่ำพุ้นละจ้ะ ข้าวพันธุ์นี่หาได้บ่หลาย ตัวเองก็หว่านแค่บ่กี่ไฮ่นึงจ้ะ เอาไว้กินเองแหน่นิดนึง ส่งให้ลูกแหน่ ส่งให้เอื้อยแหน่แบบนี้ เอาไว้ทำพันธุ์แหน่ มันก็งามอีหลีเด้เนาะ ข้าวใหม่พี่น้องเอ้ย เม็ดใสๆ ขาวๆ แบบ โอ้ย นุ่มๆ เอาแล้วก็ได้เหนียงเกลือเนาะพี่น้องเนาะ เกลือโรยจักหน่อย ข้าวหอมๆ สำหรับบัดนี้ บ่ต้องมีอาหารก็ได้ข้าวใหม่นี่เพิ่นว่า พุ้นน่ะ อ้างอีก อ้างอีก ข้าวหลามเดี๋ยวมื้อใหม่ก็จะเกี่ยวข้าว ไอ้นะ เกี่ยวข้าวเจ้าแล้วก่อน ว่างก่อนเดี๋ยวค่อยเอ็ดข้าวหลาม เพราะว่ามันข้าวหลามเอาจริงๆ มันก็หลายขั้นตอนอยู่ เดี๋ยวเกี่ยวข้าวเกี่ยวน้ำแล้วก่อนค่อยเอ็ดสู่พี่น้องกินเนาะจ้ะ ไป บัดนี้สาวติ๊กสิเตรียมเครื่อง เอาตัวต่อไปล้างทำเมนูกันจ้า มาหมกกันจ้ะพี่น้องจ๋า บัดนี้ ตัวต่อลงไปในกระทะ เครื่องแกงมีพริก มีหอมแดง มีตะไคร้ สรุปแล้วไม่มีไข่ ไข่เป็ดเบิดเลย ยังไม่ได้ไปซื้อไข่ไก่จ้ะ ปรุงเครื่องแบบนี้ ปรุงเครื่องด้วยเกลือ ติดตั้งกล้องเอาเด้อ อยู่ผู้เดียว ผงนัว หรือผงชูรส ต้องใส่หลายค่ะ ไอตัวต่อมันมีนี่ มันมีความแบบหวานๆ มันๆ อยู่แล้ว น้ำปลาร้า อันนี้สาวติ๊กจะใส่น้ำปลาร้าขวดด้วยจ้ะ นิดเดียวพอ เพราะว่าใส่เกลือไปแล้ว มันจะเค็ม ผักอีตู่หรือใบแมงลัก ยังบ่ใส่ดอกจ้ะ เอามาเตรียมไว้ เดี๋ยวคนเครื่องปรุงให้เข้ากันก่อน บักหลายนึงเด้อจ้ะนี่ จานบักใหญ่เลยนี่ มาซื้อก็ยังประมาณ 2 ขีดพู้นแหละ รอบ่าวเคนโทรหาแหละ กำลังมา มากินข้าวเช้าก่อน แล้วค่อยไปเกี่ยวข้าวต่อ ไปดูรถเกี่ยว ไม่ได้ไปเกี่ยวเองดอกจ้ะ คราวนี้สาวติ๊กก็จะจุดแก๊ส จุดแก๊สสัก เดี๋ยวหมกไปสักประมาณ 10 นาทีจ้ะ แล้วค่อยใส่ผักอีตู่หรือใบแมงลัก ปิดฝาก่อนบัดนี้ ฝาหม้ออยู่ไหนเอ่ย ฝาหม้อ อีกสัก 10 นาทีค่อยใส่ผักอีตู่จ้า ระหว่างรอหมกตัวต่อเฮาสุก สาวติ๊กมารีวิวบ้านจักหน่อยก่อน พี่น้องบางคนกะขอมาจ้ะ อันนี้ประตูทางเข้าเด้อ อันนี้ห้องน้องวันดา สาวติ๊กมาพับมาเก็บเมี้ยนไว้ให้ลูก ก่อนหน้านางก็เมี้ยนเองบ่อยู่ ไปโรงเรียน แล้วก็ช่วงนี้ซ้อมดนตรีจ้ะ นอนโรงเรียน เปิดหน้าตรงหน้าต่างระบายอากาศไว้ให้ลูก เออ ยังบ่เก็บเกะเลย ยู้ออกมากวาดถู อันนี้ห้องอันดา อันนี้ห้องน้องอิ๋ว แต่ว่าบ่มีคนอยู่เด้อ เออ น้องอิ๋วบ่อยู่ ยังบ่มีหยังหลายนี่ มีแต่ผ้าม่าน กับเอาไว้เก็บของนิดๆ หน่อยๆ นี่จ้ะ ผ้าม่านน้องอิ๋ว ห้องน้องอิ๋วอันนี้ โอเค ยังบ่มา โทรตามแล้ว อันนี้ห้องบ่าวเคนสาวติ๊ก ห้องนอนพ่อแม่ นี่ สาวติ๊กก็เปิดหน้าตรงหน้าต่างทำความสะอาด ลายท็อปเปอร์ คิกคุขนาดเลย มีผู้พี่น้อง นี่จ้ะ ย้อนแสงจักหน่อยเด้อ หน้าบ้าน เปิดออกมาก็จะเป็นระเบียง นี่ เป็นระเบียงหน้าบ้าน แสงแดดส่องเข้ามา ฆ่าเชื้อโรค ช่วงนี้ต้องเปิดหน้าต่างรับแสง รับซับ จ้ะ แต่เปิดนานบ่ได้เด้อพี่น้อง แมวมันสิกระโดดเข้ามาในหน้าต่างนี่ แม่แมวอะจ้ะ แมวน้อยยังกระโดดบ่ได้ ห้องนอนบ่าวเคนสาวติ๊กอันนี้นะ กระเป๋าเพิ่นยังบ่เก็บหั้นอยู่ เหมือนจะเดินทางต่อเลย อันนี้ก็จะเป็นห้องน้ำจ้ะ ห้องน้ำบ่มีหยังหลายนะ ห้องน้ำก็มีอ่างล้างหน้า มีของใช้ โอ้ กล้องก็บ่โฟกัส มันสะท้อนแสงสีขาวแฮง จักมันสิโฟกัสหยัง มันก็เลยเป็นเบลอๆ จ้ะ อันนี้เป็นอีกเลย จักมันเป็นอะไรดอก นี่ก็ห้องพระเด้อจ้ะ ไป บัดนี้เบิ่งหมกตัวต่อเฮา อันนี้เครื่องซักผ้า อันนี้ถังข้าว ราวผ้า อันนี้ครัว ก็สิรกๆ จักหน่อยเนาะ ธรรมดาห้องครัว นี่ก็สิประมาณนี้ ห้องครัวก็ได้ ซิงค์ล้าง ที่วางถ้วยวางจาน ชั้นไว้เครื่องปรุง เตาแก๊สอยู่หั่น ไว้นั่นนะ โต๊ะกินข้าวอยู่นี่ก็ว่าไป อันนี้ผสมเด้อจ้ะ ยังบ่เป็นดอก ได้สองคืน สาวติ๊กเบิ่งละ ยังบ่เป็น เอ้า บัดนี้ เดี๋ยวไปเบิ่งหมกต่อเฮาต่อจ้า ไปถึงไหนแล้ว หมกตัวต่อของเรา โอ้ สุกแล้วเด้ ใส่อีตู่ใส่ก่อน สาวติ๊กเติมน้ำลงนิดนึงเด้อจ้ะ เมื่อกี้นี่ ย่านมันบ่สุก ย่านมันไฟแห้งก่อน ก็เลยเติมน้ำลงนิดนึง ประมาณทัพพีนึงเลยจ้ะ ตัวต่อสุกแล้ว เดี๋ยวรอผักอีตู่เฮาสุกหอมเข้าเครื่องแล้วก็เป็นอันว่ากินได้ รอบ่าวเคนคือเก่า ยังบ่เห็นมาอยู่ มิดๆ อยู่พี่น้อง ติ๊กอยู่บ้านก็ทำงานบ้านรอ ถ้าบ่าวเคนอยู่บ่าวเคนก็ช่วย แต่ก่อนที่บ่าวเคนจะไปบ่าวเคนก็ทำแล้วแหละ รดน้ำต้นมงต้นไม้ รดพงรดผัก เกลือเป็ดเกลือปลาก็ว่าไป อ่ะ รอบ่าวเคนมาค่อยมาแซ่บนำกันเนาะจ้า สวัสดีครับ มาแล้ว มาแล้ว ไปเบิ่งรถเกี่ยว ขาวเจ้า ข้าวใหม่กินอะไรก็แซ่บ อ้างอีกแล้วพี่น้องเอ้ย อดใจรอหน่อยเด้อ ใจรอหน่อย บ่เกินกลางเดือนน่าสิเสร็จอยู่ เมนูราคาแพง แม่น ต้องขอบคุณ จักปีแล้ว โอ้ พี่จุ๋มอยู่นานแล้วแม่นบ่คะ มานำเนี่ยพี่จุ๋ม เรื่องให้ทุกอย่างเลยพี่น้องเอ้ย สำญาติคนนึงแล้ว เอาตัวต่อมาฝากอีก สุดยอดเลย แซ่บขนาดเลย ปีหน้าครับ ปีหน้าไปล่า ไปล่า พี่จุ๋มเลี้ยงเอาเลยเนี่ย นั่นแหละ ปีหน้า เอามาเลี้ยงเอา ปีหน้าไปล่านำพี่จุ๋ม ไปล่าฮังต่อ แล้วจื้อฮังน้อยก็ไปตามเพิ่นแบบนี้นะ อัดมันเรื่องเพลิน บ่ เราเคยเห็นแล้วไปตามพี่จุ๋มหั่น ใช่ ก็แฟนพี่จุ๋มหั่นมาเอา ให้เจ้าของจะได้นอนโรงพยาบาล ไปล่า เขาก็ไปเบิ่งซื่อเนาะ มีไปใกล้ แท้ แซ่บดี อร่อย สมุกแต่ไข่ ลืมไปว่าบ่มีไข่ ไข่เป็ดเบิดเลย มันซื้อไข่ไก่มารอไว้ เออ เพื่อที่หน้าเอ็นออกอ่ะ ดักดูนี่ก็ดี พี่น้องว่า หาสาหร่ายหรือหาแหนมาให้มัน ให้มันกินอาหารวนเวียนหลายๆ อย่าง อย่าให้มันกินอย่างเดียว มันยังสิไข่ ไข่ที่ในเมื่อวานเนี่ยไปเอาปลาซิวน้ำข้น ปลาซิวให้เพิ่น เขาก็สลับแบบมีพวกพืชใบเขียวนำ มาสับให้เพิ่น ผักบุ้ง ได้ ผักบุ้งนี่ของหลายๆ พวกงามมา ห้าวมาแล้วก็สับสับสับ ผักบุ้งหน้าบ้านเฮาพวกออกดอก เอาไว้ให้มันออกดอกเนาะ งามดี ผัดผักบุ้งที่ปลูก บุ้งไฟแดง แต่ผัดใส่หมูสามชั้น กินให้เบิดติ๊บเด้อ เงินได้เบิ้ลอยู่ติ๊บนี่ เพราะว่าแนวกินแซ่บนี่แหละ งั้นแม่ว่าจะแกงใส่หน่อไม้ส้ม เอ้ย เพิ่งกินแกงหน่อไม้เมื่อวาน มื้อนี้จะมันหน่อไม้ส้มอีก โอ้ บ่ได้ บ่ได้ กับที่ไป เอาแฮงไปไว้เบิ่งรถเกี่ยวนำ สิลงของเฮานำเนาะ เกี่ยวของพี่สาวแล้วก็ต่อนาเฮาต่อเนาะ ลืมบอกพี่จุ๋ม ว่า เอาตัวแก่ไปให้นะ เพิ่นคั่วเนาะ พี่น้องคนใต้เพิ่นสิเอาตัวแก่เห็นบ่ เอามาคั่ว ทอดกรอบๆ ฮะ เอาปีกมาบ่ คือตั๊กแตนทอดไง แม่เพิ่นฮะ มันปล่อยไปเก่าบอก เนาะ มันบ่ได้เผาหรอก เพิ่นเอาไปปล่อยเลย อยู่ใต้น่ะ พี่น้องคนใต้เพิ่นสิเอาตัวแก่นำได้เนาะ แล้วเพิ่นถึงได้ฮะ เอาตัวแก่นำ เอามาคั่วกะทิบอก เห็นไหม สมน้ำค่ะ ครับ กินข้าวใหม่ยอมเด้อพี่น้อง กินบ่จักอิ่ม จกเอา จกเอา ปิดก่อน มันนิ่ม มันลดน้ำหนักอยู่ ปั้นเอา ปั้นเอา นิ่ม ซ่บแต่เช้าเลย หลายพร้อมนะ เอาซื้อ 200 จะอยู่บ่อยู่นี่ เหลือ ถามพี่น้องว่าโลเท่าไหร่ช่วงนี้ เองได้ มันพันนะบอก แซ่บอีหลีจ้ะ แซ่บเนาะ หมกเอา หมกหลาย มันหลาย หมกเนาะ ใส่ไข่นะไม่คัก มันแซ่บ มันแดดดีขนาด หดเกี่ยวลงได้แม่นบ่ ขนาดยามเช้าด้วยนี่แดด โอ้ย มันหมดเกี่ยวแค่ตาลาย มันร้อน แดด ฮ้อนเลยเนาะ แล้วก็สู้ๆ อีสานบ้าน ทางบ้านเฮามันมีแค่ฤดูเดียว จักแลแถวทางอื่นมันมีนาปังเนาะ แต่แถวบ้านอำเภอโพธิ์สวรรค์สติ๊กมันบ่มีนาปัง มีแต่นาปี ได้แค่ช่วงนี้แหละ รถเกี่ยวกับเบิดนี่แหละกะ จอดนอนแล้วแหง่งอยู่แล้วบัดนี้ ได้แต่ยามนี้แหละ แซ่บแซ่บจ้า อ่ะ ลาพี่น้องก่อน บ่าวเคนเวลาเฮาสินานโพดเด้อ ฟ้าวกินแล้วฟ้าวไปเบิ่งรถเกี่ยวเนาะ วันนี้ก็สิน่าสิเฮ็ดเกี่ยวกับนาซะก่อนเนาะ แต่ว่าบ่มีคลิปเพิ่ม เดี๋ยวมีคลิปเพิ่มก็ดีไป เผื่อจะเจอหนูได้ไล่ตี เอาครับ คลิปนี้ขอฝากเพียงเท่านี้ก่อนครับ ฝากกดไลค์ กดแชร์ กดติดตาม เป็นกำลังใจหน่อยด้วยครับ เดี๋ยวพบกันคลิปหน้า คลิปนี้สวัสดีครับ สวัสดีจ้า กินได้หลายจะได้มีเหื่อมีแฮง